감사합니다. 환자를 줄이는 일은 애국하는 겁니다. 저는 소금 무서워서 조금씩 늘리다가 점점 이해가 되어서 하루 10g 정도 늘렸더니 당 수치가 놀랍게 좋아졌습니다. 그리고 걷기 동호회에서 꼴찌라 눈치 보며 걸었는데 지금은 선두그룹에 가도 거뜬합니다. 이제 알아서 억울한 생각도 들지만 더 큰 병 앓기 전에 알게 되어 퍽이나 다행이라 여깁니다. 그리고 남편이 코를 크게 골아서 가족들이 힘들었는데 소금 이틀 평소보다 추가했는데 벌써 조용해졌어요. 저희에게는 기적입니다. 자, 이제 이런 일들이 벌어진다. 자, 비타민C와 소금 열심히 챙겨 먹어. 소금을 먹는 것으로부터도 우리 몸의 기능은 굉장히 많은 변화를 일으킨다. 특히 이 몸의 전기가 잘 통하도록 해준다. 이것 때문에 우리 몸속으로 녹아 들어오는 산소의 양도 증가하고 그걸로 인해서 코를 고는 것이 감소한다. 저는 이렇게 생각을 합니다.